조리원이 왔어요. 저는 준특실로 했고 이렇게 빨래도 할 수 있고 하고 저는 나중에 며칠 뒤에 친정어머니가 오실 거거든요. 여기 안에 도넛방서 수유할 수 있는 거 이건 병원에서 준 거고 조리원 입수하자마자 바로 간식. 첫째 날 저녁. 오늘 첫 유축을 했어요. 오늘 가슴 마사지 조리원에서 바로 받자마자 뚫어져서 딱 요만큼. 네, 무엇을 도와드릴까요? 아, 그거 유축한 거 들고 왔거든요. 네. 한 개 이걸로 먹어야 된대요. 항달 때문에. 맛있게 먹어. 틀리게 보이네. 얼굴이 베나짓한다. 머리 색깔 봐봐. 두혈종이라고 네. 이게 약간 헤마토마라고 하는데 이거는 보통 자연적으로 좀 이렇게 스며들긴 하거든요. 흡수가 되긴 해요. 네. 그래서 이 머리 모양으로 계속 가야진 않을 거고 아, 만져보면 네. 좀 말랑말랑하거든요. 애기 모양, 애기 머리 모양 같아. 아이기 할머니한테 안겼어요. 왔어요. 예. 이거 맞춰. 이거 맞춰. 이제 네가 안 걷잖아. 출산하고 9일째인데 이제 붓기가 빠지긴 했는데 이렇게 뭐 누르거나 하면 이렇게 쑥 들어가 있어요. 약간의 붓기가 좀 남아 있어요. 모자 정신 드렸어. 방귀 꼈어 혹시? 금방 손 씻고 오래. 오늘은 하임이 데리고 가는 날이에요. 이제 하임이 데리고 가기 전에 짐 다 옮겨놓고 기다리고. 엄마가 예쁜 거 입고 한 번만 찍자한다. 그래, 조금만. 우리 깡이 아버지 첫 수유해보기. 강아,
코 고는 거 듣기 싫었어? 아빠 코 고는 소리 그걸 듣기 싫은 우리 아가.